조대 위에 앉았으니 낙조 청강 찬바람에 빗소리가 더욱 썰다. 유지에 옹기를 끼어들고 행화촌 갈까 했어요. 창낭에 그 큰 바다에 푸른 물결을 말하는 거예요. 조대 위에 낚시질하는 곳을 말하는 거죠. 그 다음에 낙조 청강 해질 무렵에 맑은 강 노을이 이렇게 이어지는 그런 맑은 강을 말하는 거예요. 노을이 이렇게 어리는, 그 다음 행화촌 갈까, 살구꽃이 많이 피는 마을을 행화촌이라고 말을 해요. 이것도 제가 한번 해볼게요. 창낭에 낚시를 걸고 노래 위에 앉아 아까 저거 마른 가자 오박으로 했는데 요거는 장낭에 낚시를 걸고 이렇게 돼요. 장낭에 낚시를 걸고까지 시작. 장낭에 낚시를 걸고 그렇죠. 장낭에 낚시를 걸고 시작. 장낭에 낚시를 걸고 조대 위에
걸다. 시작. 장낭의 낚시를 걸고